자, 두 번째로는 이제 연극 음량에 대해서 한번 효과음에 대해서 알아보겠습니다. 자, 두 번째 영상입니다. 첫 번째 영상에서는 조명에 대해서 우리가 공부를 해봤죠. 조명에 대해서 공부를 해봤다면 이번에는 연극 음량 효과음에 대해서 공부를 한번 해보겠습니다. 자, 연극 음량이라고 하는 것은 연극에서 다루어지는 모든 서리에 관한 예술 및 기술적인 사항을 다루는 분야를 음량이라고 하죠. 극 중의 효과를 높이기 위해서 효과음이라고도 하고, 그리고 자연이나 또는 일상생활에서 나오는 소음과 일반적으로 부르는 노래 등의 음악과는 구분이 됩니다. 그리고 배경음량으로는 배경음량이라고 하는 것은 바닷가, 공장, 지하철 등과 같은 어떤 극중의 장소 상황을 현실감 있게 표현할 때 사용하는 음악과 어떤 상황이나 극중 분위기에 맞게 나오는 BGM 등을 배경음량이라고 하죠. 그리고 효과음량이라는 것은 연기자가 문을 열거나 총을 쏘거나 아니면 어떤 동작과 관련된 그런 소리, 그리고 그거 말고도 어떠한 날씨 개념을 위한 빗소리, 어떤 천둥 소리, 어떤 상황, 그리고 긴박한 상황을 나타내는 어떤 사이렌 소리, 어떤 새 소리, 바다 소리, 파다 소리, 여러 가지 이렇게 발생되는 소리, 자연에서 날 수 있는 소리들을 나타내서 표현을 하는 것을 효과음이라고 합니다. 그래서 음량이라는 것은 전체적으로 연극 음량이라는 것은 전체적으로 쓰이는 음을 다 얘기하지만 배경으로 깔리는 배경음과 효과음은 조금 구분이 되죠. 자, 그러면은 먼저 자, 효과라는 말을 음량 앞에 붙이는 이유는 연극에 있어 극중의 효과를 높이기 위해서 음량과 음악을 선택적으로 사용하기 때문이에요. 그래서 일상생활이나 공장, 거리 등 어떤 자연에서 생기는 소음과 그리고 일반적인 음량과 감상하거나 일반적으로 부르는 노래 등과는 구분이 되죠. 효과 음량은 다시 배경 음량과 연기 중 효과 음량으로 나눌 수 있는데, 배경 음량은 바닷가, 공장, 지하철 등과 같은 극중의 장소 상황을 현실감 있게 표현할 때 사용하는 음량을 가리키고, 연기 중의 효과 음량은 연기자가 문을 열거나 총을 쏘거나 아니면 연기 중에 발생할 수 있는 동작이나 동작에 관련된 음을 말합니다. 그래서 음량 효과기를 사용해서 연기자의 목소리를 변조시켜서 악마의 소리처럼 만들거나 어떤 잔향을 조절해서 동굴이나 꿈속에서 몽환적인 효과를 나타내기 위해서 연기 중 효과음, 기술적인 음악을 녹음을 한다거나 이런 모든 것들이 이제 효과음이 될 수가 있겠죠. 자, 효과음악은 사실 묘사를 위한 배경음악보다 조금 추상적이고 심리적인 묘사 등을 위한 것으로 그 배경 음량과 함께 또는 효과 음악만으로도 어떤 극중의 분위기나 연기자의 심리 상태 등을 표현하게 됩니다. 그래서 같은 음악이라 해도 카페나 노래방, 춤추는 곳 또는 연주회장에서 연주회가 열리는 연주회장 등에서 상황 설정을 위한 음악이 효과 음량이라고 해야 되겠죠. 그래서 무대 음량은 공연장에서 이루어지는 음량을 말하고, 연기자의 대사나 효과 음량 및 음악이 관객에 의도한 대로 잘 전달될 수 있도록 음량을 관리하는 기술적인 분야를 무대 음량이라고 하죠. 만약에 어떠한 장면에서 지하철 어떤 배우가 지하철을 타는 상황을 나타낸다. 그러면 기차 소리나 지하철이 들어오는 소리, 지하철이 들어올 때 효과음을 활용을 해서 그런 소리를 나타낼 수가 있겠죠. 아니면 바닷가의 파도 소리나 파도 소리나 아니면은 어떠한 사람들의 소음 이런 그런 소리를 활용해서 여기가는 바닷가구나 그런 소리를 나타낼 수가 있겠죠. 자, 그리고 어떤 분이 배우가 쓸쓸하게 힘들어하면서 이제 쓰러져 가면서 죽어가는 상황이다. 약간 조금 비극적이지만 죽어가는 상황이다. 그랬을 때 잔잔하게 슬픔을 극화시키기 위해서 나오는 BGM 등을 배경 음량이라고 합니다. 그리고 효과 음량이라는 것은 말 그대로 동작을 위해서 배우가 동작을 하면서 나타나는 소리, 막 뛰는 소리도 효과음으로 내기도 하죠. 발자국 소리, 쿵쿵쿵쿵 뛰는 소리, 그리고 문을 두드리는 소리, 쿵쿵쿵, 그리고 문을 열거나 총을 쏘거나 어떤 빗소리. 무대에서는 비를 뿌릴 수가 없죠. 영화나 드라마에서는 비 올 때 비 오는 날에 맞춰서 촬영을 하기도 하지만, 그렇지 않고서는
그냥 물을 뿌리면서 비가 온다는 느낌을 나타내면서 비가 오는 상황을 연출할 수가 있겠죠. 하지만 무대에서는 비를 뿌릴 수가 없습니다. 영화처럼. 그죠? 그래서 빗소리를 나타내고 배우가 우산을 들고 비를 피하면서 어디 걸어가는 모습을 나타낸다든지 이러면 관객들은 충분히 지금 비가 오는 상황이구나 하고 나타낼 수 있겠죠. 물론 우산만 들고 간다 해도 비가 와서 그냥 우산을 쓰고 배우가 지나가거나 할 수 있겠지만 효과음으로 빗소리를 내어준다면 더 금상첨화겠죠. 더 좋은 어떠한 상황을 나타낼 수가 있겠죠. 그런 식으로 이제 활용하는 소리를 효과 음량이라고도 합니다. 효과 음량이라고도 하고 음량은 이제 청각적인 분야에 들어가겠죠. 아까 조명이 어떤 관객들에게 보여지는 시각적인 부분이었다면 음량은 이제 청각적인 부분입니다. 그래서 이제 좀 그걸 극화해서 나타낼 수가 있겠죠. 자, 효과음을 나타내기 위한 음량기는 고급적인 음량 기술을 사용하기도 하고 어떤 녹음을 통해서도 나타내고 그리고 시중에 있는 효과음들이 많습니다. 전자레인지 돌리는 소리 검색하면 전자레인지 돌리는 효과음을 찾을 수도 있고요. 그리고 화장실 물 내려가는 소리 이런 것도 찾으면 시중에 이제 아니면 컴퓨터나 이런 상에서 이제 자료를 쉽게 구할 수가 있습니다. 그럼 그런 파일을 다운로드해서 활용을 해서 USB에 넣는다든지 어떤 저장 장치나 이런데 CD에 굽는다든지 해서 효과음을 나타낼 수가 있겠죠. 그리고 오프닝 음악도 정하고 중간에 어떤 장면 전환을 위한 그리고 상황이나 배우의 동작을 극대화하는 그리고 엔딩 음악 이런 식으로 해서 여러 가지 소리들을 연극에서 활용을 할 수가 있겠죠. 자, 그러면 다음으로는 연극 배경 효과 음량을 제작하는 과정을 한번 알아볼까요? 자, 아까 조명을 이제 설정하기 위해서 이제 작품을 분석하고 어떤 내용인지 그리고 연출이 의도하는 거 그리고 그게 흐름은 어떤 것인지 그런 식으로 이제 다 이제 분석을 해서 이제 조명 플랜을 짜고 해봤다면 연극 효과음도 마찬가지겠죠. 자, 첫 번째로 보면 대본 읽기와 분석과 연출자와의 협의를 통해서 작품의 의도를 먼저 파악하겠죠. 그렇게 파악을 하고 나서 그리고 배경음과 효과음을 연출자, 배우 등과 협의하여 구상을 합니다. 그리고 작품 전체에 필요한 효과 음량을 음악의 목록표에 만들고 그리고 효과 음량이 필요한 상황 및 연극의 흐름을 고려하여 어떤 방법으로 연출 제작할 것인지를 결정을 하겠죠. 그리고 가능한 모든 매체를 동원하여 효과 음량의 자료를 수집을 하고 적합한 소리를 찾기 힘들면 직접 녹음을 하여 음량 파일을 만들기도 합니다. 그리고 간단한 소리는 시중에 나와 있는 컴퓨터 사운드를 이용할 수 있고 수집하고 구상한 음을 CD나 MP3 파일로 저장을 하고 그리고 나서는 배우들과의 여러 번 연습을 통해서 수정할 건 수정하고 보완을 해서 그래서 최종적으로 공연의 총 리허설을 통해서 이제 공연에 올라가게 되겠죠. 자, 이런 식으로 해서 이제 음량 제작 과정에 대해서 한번 알아봤는데 자, 이거는 간단하게 말해 보았고 자, 그러면 조금 더 구체적으로 얘기를 해본다면 자, 대본을 먼저 읽고 그게 주제나 흐름을 파악하는 것은 연출가와 충분한 대화를 거쳐서 이제 시도를 하기도 하겠죠. 그리고 음량 같은 경우도 조명과 마찬가지로 스텝이 전문적으로 음량을 보는 스텝이 음량을 보기도 하고 때에 따라서는 배우가 보기도 합니다. 선생님도 조명도 봐봤고 효과도 봐봤고 여러 가지 다 봐봤는데 자, 하나의 에피소드를 얘기한다면 예전에 조명을 볼 때 감전된 적이 있어요. 전기 감전. 그래서 지금은 그냥 플라스틱을 이용을 해서 빔을 조절한다든지 해서 이렇게 조절할 수 있지만 그때는 약간 조명기가 그렇게 좋은 조명기가 아니라서 이제 그 조명기 플라스틱 손잡이를 잡고 올려야 되는데 플라스틱 손잡이에 전류를 연결하는 그 쇠 부분, 그죠? 금속 부분을 모르고 엄지손가락 2개로 쫙 올리면서 어깨까지
감전된 적이 있어요. 그래서 공연 중간에 소리도 못 지르고 아프다는 말도 못하고 그냥 팔 한 번 부르부르 떨고 계속해서 공연을 조명을 본 적이 있는데 그때 기억이 잠시 나네요. 그래서 배우라면 뭐 조명이랑 효과나 뭐 음량을 이렇게 보는 것도 스텝 역할을 해보는 것도 배우가 연기하고 그리고 연극적인 전체적인 제작을 위해서 많은 도움이 됩니다. 그래서 선생님도 음장도 받고 조명도 받고 뭐 어떤 의상도 한번 연출해보고 무대 작업도 해보고 소품도 직접 만들어보고 했어요. 그러면서 이제 전문적으로 물론 뭐 미술적인 분야, 뭐 기술적인 분야, 뭐 음악적인 분야, 어떤 무용적인 분야 여러 분야들의 예술가들이 협업을 해서 이루어지는 게 종합예술인 연극이기도 하지만 선생님이 생각할 때는 배우라면 모든 거를 해야 하고 경험하고 할 수 있다면 좋다고 봅니다. 네, 이거는 그냥 간단하게 얘기를 해보았고 자, 아마 여러분들 효과음 같은 거는 조명보다는 쉽게 접근을 할 수가 있을 겁니다. 조명기란 것은 뭐 기술적으로 선을 연결하고 뭐 어떻게 뭐 작업을 하고 뭐 어떤 빛깔을 연출을 하고 뭐 어떤 타이밍에 맞춰서 뭐 조명을 뭐 비추고 이런 문제가 있겠지만 그와 다르게 음량은 쉽게 접근을 할 수가 있죠. 그래서 뭐 처음에 오프닝 그리고 뭐 오프닝이 시작하면서 그게 시작을 알리고 그러면서 배우가 문을 똑똑똑 두드리면서 방에 들어오는 장면부터 시작한다. 그러면 첫 번째 뭐 플랜을 짠다면 첫 번째 뭐 오프닝, 두 번째 뭐 노크 소리, 세 번째 뭐 지하철, 그리고 네 번째 뭐 배경음으로 뭐 아이유의 무슨 노래, 그리고 다섯 번째 뭐 빗소리, 그리고 여섯 번째 뭐 슬픔을 극화시키기 위해서 슬픈 음악, 뭐 가요도 있고 뭐 성악도 있고 뭐 아니면 클래식도 있고 여러 가지 음을 쓸 수 있겠죠. 뭐 트로트도 써도 되고요. 그런 식으로 해서 뭐 BGM이나 어떤 배경음, 멜로디음 이런 거를 깔 수가 있겠죠. 그런 식으로 설정하고 뭐 이런 식으로 그게 뭐 그리고 총소리 뭐 그리고 엔딩 음악 해서 뭐 잔잔하게 아니면 그게 신나게 마무리되면 뭐 즐거운 음악이나 어떤 노래를 틀어서 이제 플랜을 짜서 이제 효과를 볼 수가 있겠죠. 그런 식으로 해서 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 뭐 이렇게 순서를 매겨서 CD에 굽거나 아니면 MP3 파일로 1번, 2번, 3번, 4번 목록을 정리해서 저장을 해서 이제 뭐 컴퓨터에 연결하거나 음량기에 연결을 해서 이제 효과를 볼 수가 있겠죠. 이렇듯이 효과음은 더 쉽게 볼 수가 있습니다. 그래서 뭐 나중에 우리가 시간이 된다면 우리가 지금 창작극을 준비하고 있지만 창작극을 준비하면서 효과음도 해보고 한다면 좋겠지만 시간이 될지는 모르겠습니다. 일단은 이번 주도 온라인 수업이고 하니까 어쨌든 그래도 이렇게 이론적으로라도 뭐 선생님 설명이 부족했을 수도 있지만 이론적으로도 알아봤으니까 뭐 그래도 나름 도움이 되겠죠. 자, 그럼 여기까지 한번 수업을 마무리할까 하고 자, 이건 두 번째 영상이었고요. 자, 집중해서 잘 이해하며 끝까지 영상 잘 봐주셔서 감사합니다. 자, 수고 많으셨고 코로나 조심하시고 밖에 뭐 친구들이랑 나가 놀거나 하지 말고 집에서 온라인 수업 열심히 듣고 과제도 충실히 해서 여러분들이 온라인 수업을 잘 해줬으면 감사하겠습니다. 자, 그러면 과제는 네이버 폼으로 과제를 내도록 할 테니까 과제를 꼭 제출해 주시고 선생님이 화요일날 7교시 그러니까 5시 이전에 다 확인을 합니다. 그래서 5시 이전에 다 확인을 하고 또 마무리로 5시 이후에도 또 확인을 하니까 화요일 중으로 여러분들이 과제를 성실하게 해서 제출하면 좋겠죠. 자, 그리고 성의 없는 답변 많이 받습니다. 많이 받지만 그냥 한 줄로 뭐 이상한 뭐 감사합니다. 저거는 친구들도 받지만 선생님이 일일이 얘기를 하지 않았어요. 선생님이 답을 안 볼 것 같지만 다 봅니다. 정말 열심히 나열해서 적은 친구들도 있었고 아니면 그냥 성의 없이 한 친구들도 있지만 선생님이 어떤 답을 요하는 건 아니니까 여러분들 생각을 서술하는 거니까 글쓰기 능력도 향상하고 내가 뭔가를 생각하고 공부해서 나의 생각을 적는다고 뭐 그 생각하고 열심히 답을 잘 적어 주셨으면 좋겠습니다. 뭐 답이란 건 없죠. 여러분들 생각을 잘 적어 주면 되겠고 자, 그럼 수고 많으셨습니다.
다음 주에는 뭐 학교에서 볼 수 있었으면 좋겠네요. 학교에서 보게 된다면 우리가 이제 지금 지난 시간에 동선을 맞춰서 창작극 연습해 봤죠. 그러면 동작을 좀 더 구체화해서 연습을 해 보면 좋겠습니다. 그러면 또 다음에 뵙도록 하고 수고 많으셨습니다.